พี่น้องจ้า สิพามาเก็บผลไม้ป่า หมากทันฝรั่งพี่น้อง หมากทันป่า มื้อนี้เวลาตี เฮามาจอบแล้ว มาเลาะต้นหมากทันป่า แต่มีคนเข้ามาเด้อพี่น้องนี่ มีคนย่างข้ามมาอยู่ มาชิมดูซิจะเป็นยังไง จะหวานหรือจะเปรี้ยว หมากทันป่า ของป่าพี่น้องจ๋า ชิมเบิ่งก่อน โอ้ย ยามมื้อเช้าเด้นี่ มาแล่นออกกำลังกาย หวานอมเปรี้ยว คนมาเก็บเพื่อน มาเด้อ มาเก็บของป่านำกันพี่น้อง หมากทันป่า แต่มันบ่ดกปานใดต้นนี่ พี่น้อง มุมบรรยากาศ บรรยากาศ เก็บบ่ เก็บโลดเนาะ จักหน่อย หากินนำป่านำดอนพี่น้อง อันนี้เก็บบักทันป่าแล้วข้อยก็สิไปจอบหน่อไม้ มา มา ผลไม้ป่า เงาหลายอย่าห่าง นี่จ้ะ นี่ เป็นอย่างนี้ เอาถุงมาพร้อมเด้ มาออกกำลังกายเด้นี่พี่น้อง เตรียมพร้อม ถุงมือพร้อม มาออกกำลังกาย แต่เอาถุงมาพร้อม หาอยู่หากิน มาเด้อ ผู้ใดอยากมากินของป่านำกัน บ่แม่นฤาษีเด้นี่ ฤาษีบ่มี เมืองนอกบ่มีฤาษี สีเหลือง สีแดงก็มี คนมาเก็บก่อนเพื่อน ฮอยทางเนี่ย ทางมันเป็นจั่งซี้นี่ ขึ้นมาออดหลอดนี่ พุ้นล่ะพี่น้อง สดชื่น สดชื่น บรรยากาศตอนเช้า 2 โมงเช้า 9 นาฬิกา บ่แม่น 8 นาฬิกา พุ้น หมากทันป่า คือหมากทันบ้านเฮาเลยเด้ มันเหมือนหมากทันบ้านเราน่ะ ที่หน่วยดิบเพิ่นเอาไปดองเนาะ แอปเปิ้ลก็เต็มสวนอยู่พี่น้อง แต่ก็อยากกินของป่า แสดงว่าคนมาเก็บไปดองเด้นี่ คนมาเก็บไปดอง ไปไสก็พกถุงพี่น้อง ช่วงนี้ หน้าร้อนสิพกถุงตลอด เพื่อได้ของกิน เดี๋ยวต้องอ้อมน่ะ มีคนลอดอันทางนี้พร้อมนี่ ลอดใต้ต้นพร้อม ยายบาทมาเด้อ เก็บบักทันป่ายายบาท มา มา เก็บนำกันพี่น้อง สู่ผู้สู่คน พี่น้องเอฟซี งามเนาะพี่น้อง หมากทันป่า สดๆ จากต้น มันบ่เที่ยปานใด มันก็สิเป็นหวานๆ อมเปรี้ยว อันนี้ก็สิโง่ไปหาหน่อไม้เด้อบัดนี้ข้อย มาเก็บบักทันแล้วก็สิโง่ไปหาหน่อไม้ ฟังเสียงอีกาฮ้อง บรรยากาศตอนเช้า แต่ว่าเย็นจ่อยๆ อยู่ เขาบอกว่ามันสิหนาว โอ้ เขาบอกว่ามันสิร้อนมื้อนี้ 30 องศาพะนะ แม่นมีคนมาเก็บก่อนข้อยพี่น้อง ข้อยมาช้า เธอมาช้าเกินไป แต่ก็ยังได้เล็ม มาช้าดีกว่าไม่มา เนาะ พวกเจ้าว่าบ่ หลายเด้พี่น้อง แม่นว่ามันบ่ดกกากซากอยู่ แต่ว่ามันก็พอให้เก็บอยู่ ส่ำสิกินนี่เนาะ ของฟรีพี่น้อง ของฟรี ของป่า ของป่าบ่กินแต่ฤาษี ไปพี่น้อง ข่อยเก็บต่อก่อน มันสิโดน แต่ว่าบ่มีฤๅษีให้กินดอก พุ้นน่ะ เดี๋ยวข่อยสิหมุนก่อนเด้อพี่น้อง ขอบคุณทุกกำลังแรงใจเด้อพี่น้องเด้อ ขอบคุณทุกไลค์ ทุกแชร์ ทุกเลิฟ ทุกกดติดตามเนาะ มาทักทายพี่น้อง พอมีแฮง มาเก็บบักทัน ส่ำนี้ล่ะจ้า บ๊ายบาย จุ๊บๆ